各位朋友，大家好，我是普元教授，我非常高兴在网络和 YouTube 的平台上跟朋友们大家一起学习学习中国话，我感到特别开心，特别愉快。여러분안녕하십니까?보원최창원교수입니다.반갑습니다.보원교수중국어한마디.오늘은요,제6강지금부터시작합니다.오늘의중국어한마디는요,바로路上辛苦了,路上辛苦了.어딘가에서온사람에게쓸수있는표현이죠.그래서路上이라는단어,辛苦了,이렇게같이배워두시면좋겠습니다.路上辛苦了.자,이러면오시느라수고하셨습니다.라는뜻이죠.자,그래서붓글씨를한번또준비를해봤습니다.路上辛苦了.자,여기서辛苦了,내올신자,쓸고자,어깨동무를나란히하고있는두글자죠.아,辛苦,고생하다,수고하다라는뜻이니까잘기억해두시면좋겠습니다.그래서路上辛苦了,자,멀리서오신손님에게하는인사말이라고했죠.그래서이러한인사말은요,관용어처럼쓰이는말입니다.그래서한꺼번에통으로같이외워두시면좋겠죠.路上辛苦了.자,오늘은여기까지하도록하겠습니다.보원교수의오늘의중국어한마디,내마음을전하는중국어한마디였습니다.감사합니다.今天说到这儿,谢谢大家,谢谢,再见.